삼성전자 비스포크 그랑데 AI 세탁기. 이걸 나만 모르고 있었네? 삼성전자 비스포크 그랑데 AI 세탁기와 건조기가 있다고 해서 바로 가져와 봤음. 세탁기 21kg, 건조기 17kg이라 대가족에게 완전 딱이지. AI 기능 덕분에 세탁물의 종류에 맞춰 최적의 코스를 자동으로 설정해주니 정말 편리하더라고. 디자인도 깔끔하고 세련돼서 집안 분위기도 한층 업그레이드. 배송기사님이 친절하게 설치해주셔서 기분 좋게 사용 시작했어. 소음도 적고 편리한 리모컨까지 있으니 정말로 만족스러워. 정말 강력 추천하고 싶어서. 마음에 드니깐 별 5개.